ދިވެހި މި ވެށީގެ ޕޮޑްކާސްޓަށް މަރުޙަބާ. މި ޕޮޑްކާސްޓްގެ މަގްސަދަކީ އަހަރެން، އުމޭ، އަދި މި ޕޮޑްކާސްޓްގަ ބައިވެރިވާ އެހެން މެހެމާނުން ވެސް ދިވެހި މި ވެށީގަ ހިނގާ އެކި ކަންކަމާ ގުޅޭ ގޮތުން ދެކޭ ގޮތުގެ މައްޗަށް ބަސްބުނެ ޚިޔާލު ބަދަލުކުރުން. ދިވެހި މި ވެށި. އައްސަލާމު ޢަލައިކުމް. ދިވެހި މި ވެށި ޕޮޑްކާސްޓްގެ ހަތަރުވަނަ އެޕިސޯޑަށް މަރުޙަބާ. ހުޅުވިފައިވާ ޒިންމާދާރު ސަރުކާރެއް މުހިއްމު ވަނީ ކީއްވެ؟ މި ސުވާލަށް ޚިޔާލު ބަދަލުކޮށްލުމަށް އަހަރެން މެހެމާނަކަށް ދައުވަތު އެރުވިން. މިއީ މި ޕޮޑްކާސްޓްގަ ބައިވެރިވާ ފުރަތަމަ މެހެމާން. އުފަލާއެކު ފާހަގަކޮށްލަން ބޭނުންވަނީ ދިން ދައުވަތު ގަބޫލުކޮށް، އައިމަން ލަތީފް އަހަރެންނާއެކު ވަގުތުކޮޅެއް ދެއްވަން އެބަ އިންނެވި. އައިމަންއަކީ ރާއްޖޭގެ މީސްމީޑިއާ، ޚާއްޞަ ގޮތެއްގަ ޓްވިޓަ ނުވަތަ އެކްސް ބޭނުންކުރާ ގިނަ ބަޔަކަށް ބީރައްޓެއްސަކަށް ނުވާނެ. އައިމަންއަކީ ދިވެހި މި ވެށީގަ މުހިއްމު މަދަނީ ޚިދްމަތްތަކެއް ކުރައްވަމުންދާ ފާހަގަކޮށްލެވޭ ހަރަކާތްތެރި ޒުވާނެއް. މަރުޙަބާ އައިމަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ދައުވަތަށް. މި ޕޮޑްކާސްޓްގެ ފުރަތަމަ މެހެމާނަކަށް އައިމަން ވީތީ ވަރަށް އުފާކުރަން. އަދި އަހަރެންގެ ދައުވަތު ގަބޫލުކޮށް، ޚިޔާލު ބަދަލުކޮށްލަން ބައިވެރިވީތީ ޝުކުރު ދަންނަވަން. މިއަދު ވާހަކަ ދައްކާލަން ބަލާލާ ސުވާލަކީ، އައިމަން، ހުޅުވިފައިވާ ޒިންމާދާރު ސަރުކާރެއް މުހިއްމު ވަނީ ކީއްވެހޭ؟ މި ސުވާލަށް ޖަވާބެއް ހޯދުމުގެ ގޮތުން އައިމަންއާ ފުރަތަމަ ކޮށްލަން ބޭނުންވާ ސުވާލެއް އެބައޮތް. އެއީ، ޒިންމާދާރުގެ ނަމުގަ އައިމަން އަމިއްލަ ގޮތުން ޕްރޮޖެކްޓެއް އުފައްދަވާ މަސައްކަތް ކުރައްވަން ފެށި. އެއީ ކީއްވެގެން ފެށުނު މަސައްކަތެއްތޯ ހިއްސާކޮށްދެއްވަފާނަންތޯ؟ އައިމަންއަކީ މަދަނީ ޖަމިއްޔާތަކުގެ މި އެކި ކަންކަން ކުރުމުގަ އެކި ކަހަލަ މަސައްކަތް އެކި ކަހަލަ ޖަމިއްޔާތަކާ އެކީގަ ކުރަމުން އަންނަ މީހެއް ވަރަށް ކުރީއްސުރެވެސް. ދެން މި ފަހުން 2018 ވަނަ އަހަރުގަ ޑިގްރީއެއް ހާސިލް ކުރީ އެންވަޔަރަންމަންޓަލް މެނޭޖްމަންޓްގެ ދާއިރާއިން. ދެން މި ޑިގްރީ ހާސިލް ކުރަން، ތައުލީމް ހާސިލް ކުރަމުން ދިޔައިރު ވަރަށް ގިނަ ގޮތްގޮތުން މައުލޫމާތު ހޯދަން އަދި މި ޑޭޓާ ހޯދަން އެކި ކަހަލަ ދިރާސާ ކުރަން ވިޔަސް، މި ސްޓެޓިސްޓިކްސް ހޯދަން ވިޔަސް، އިދާރާތަކުން ޖަވާބު ހޯދަން ވިޔަސް، ވަރަށް އުނދަގޫކަން ފާހަގަ ކުރެވުނު. ދެން މި ޑިގްރީ ނިމުނުތާ ހަމަ ދުވަސްކޮޅެއް ފަހުން، އަހަރެއް ހާތާ ފަހުން ލައްވާލި ކޮވިޑުގެ ދުވަސްވަރާ. ދެން މި ދުވަސްވަރު ވަކިން ހާއްސަކޮށް ހަމައެކަނި އޮންލައިންކޮށް މަސައްކަތް ކުރަމުން ދިޔައިރުގަ މައުލޫމާތު ހޯދަން އެކި ގޮތްގޮތުން މަސައްކަތް ކޮށްގެން ވެސް ލިބޭގޮތް ނުވީމަ، އެންމެ ފަހުން މި ބަލާލީ މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނު ކިޔާ ގާނޫނެއް މި ގައުމުގަ އޮންނާތީވެ، އޭގެ ބޭނުމެއް ކޮށްގެން އެއްވެސް ކަހަލަ މައުލޫމާތު ލިބޭތޯ މަސައްކަތް ކުރުމުން، އަނެއް އިދާރާތަކަށް ސިޓީ ފޮނުވައިގެން ޖަވާބު ހޯދަން، މި ގުޅައިގެން ޖަވާބު ހޯދަން މިކުރާ މަސައްކަތަށް ވުރެ ތަންކޮޅެއް ރަނގަޅު މަގެއްކަމަށް ފާހަގަކުރެވުނު ލިބުނު ޖަވާބު. އެއީ އެއްވެސް އިދާރާއަކުން ޖަވާބު ނުލިބިގެން އުޅުނު އިދާރާތަކުން ވެސް މި މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ގާނޫނުގެ ދަށުން ފޯމް ހުށަހެޅީމަ ކޮންމެސް ކަހަލަ ޖަވާބެއް ލިބުނީމަ އަސްލު ވަރަށް ބޮޑަށް ހިތްވަރެއް ލިބިގެން ދިޔަ މި ގާނޫނު ތަންފީޒު ކުރަން މަސައްކަތް ކުރަން. އެއީ އައިމަންނަށް ފާހަގަވި މި ގާނޫނު އަދި ގާނޫނު އަސާސީގަ މި ކަށަވަރު ކޮށްދީފައިވާ މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގު ދިވެހި ރާއްޖޭގަ މި ފުޅާ ދާއިރާއެއްގަ ތަންފީޒު ކުރެވިގެން ގޮއްސިއްޔާމުން އައިމަންނަށް އެކަންޏެއް ނޫނޭ، ކޮންމެ ދާއިރާއަކުން މަސައްކަތް ކުރާ ބަޔަކު ވިޔަސް، އެ މައުލޫމާތަކީ ހަމަ ހުރިހާ ދާއިރާއަކަށް ވެސް އެހާމެ މުހިއްމު ކަމަކަށް ވާތީވެ، އަސްލު ފާހަގަ ކުރެވުނު މި ކަމުގަ މަސައްކަތްތަކެއް ކޮށްފިއްޔާމުން ވަރަށް ބައިވަރު މީހުންނަށް ފައިދާތަކެއް ވެދާނެ. ދެން އެގޮތުން ފެށުނު މަސައްކަތެއް މި ޒިންމާދާރު ޕްރޮޖެކްޓަކީ. ސީދާ ހަމަ މައުލޫމާތުގެ ގާނޫނު އަދި މި ހައްގު ބޭނުން ކޮށްގެން ދައުލަތުގެ އިދާރާތަކާ، ދައުލަތުގެ އިދާރާތަކުގެ އިސް ވެރިން ޒިންމާދާރު ކުރުވަން އަދި ޖަވާބުދާރީ ކުރުވަން އޮތް އަނެއް ވަރަށް ވަރުގަދަ މި ވަސީލަތަކަށް މި ގާނޫނު ހެދިދާނެކަން ފާހަގަ ކުރެވިގެން ފެށި މަސައްކަތެއް މީ. ޝުކުރިއްޔާ އައިމަން. އެހެންވީމަ އަސްލު މި ސާފުވެގެން ދިޔައީ އެންމެ ރައްޔިތަކު ނުކުމެގެން ވެސް މަސައްކަތްތަކެއް ކުރަން ފަށާފިއްޔާ ނަތީޖާއެއް ހާސިލް ކުރެވިދާނެތާއޭ. އަސްލު ޒިންމާދާރު ޕްރޮޖެކްޓްގެ ވެބްސައިޓް ބަލާލާއިރު އެބަ ފެނޭ ވަރަށް ގިނަ މަސައްކަތް ކުރެވިފަ އޮތްކަން އޭގެން އެބަ ފެނޭ. އަދި މިހާރު މައުލޫމާތު ހޯދާ ދެނެގަތުމުގެ ހައްގު ފަހިކުރުމުގެ މި ގާނޫނު ވުޖޫދަށް 2014ގަ އައި ފަހުން މި ދަރިވަރެއްގެ ހައިސިއްޔަތުން އައިމަން މިކަން ކުރަން ފެށީ ދެއްތޯ؟ ލައްބަ، ދަރިވަރެއްގެ ހައިސިއްޔަތުން އެންމެ ފުރަތަމަ ހަމަ މި މަސައްކަތް ފެށީ. އެއީ އޭރުގަ ކިޔަވަން އުޅުނު ކުދިންނާ އޭގެ ފަހުން އަޅުގަނޑު ހަމަ އައިމަން ހެން މި އެއްކަލަ ކިޔެވުމުގެ ދާއިރާގަ އެކި ގޮތްގޮތުން މައުލޫމާތު ހޯދަން އުނދަގޫވެގެން އުޅުނު ކުދިންނަށް ވެސް ވަރަށް ގިނަ ގޮތްގޮތުން މިހާރު ހުންނާނެ މި ގާނޫނު ބޭނުން ކޮށްގެން މައުލޫމާތާ ޑޭޓާ ހޯދަން ފަހި ކޮށްދެވިފަ. މި އައިމަން ދެކޭ ގޮތުގަ މި ގާނޫނުން ހާސިލް ކުރަން އުޅޭ މަގްސަދަކީ ކޮބާތޯ؟ މި ގާނޫނު ހާސިލް ކުރަން މިއުޅެނީ ޔުނިވާސަލް ޑެކްލަރޭޝަން އޮފް ހިއުމަން ރައިޓްސްގަ ވެސް، އަހަރުމެންގެ ގާނޫނު އަސާސީގަ ވެސް އެންމެނަށް ކަށަވަރު ވާން ޖެހޭ ކަމަށް ކަނޑައަޅާފަ މިއޮންނަ ދައުލަތުގެ ހުރިހާ ކަންކަމަކާ ގުޅޭ ގޮތުން ވީހާވެސް ފުޅާ ދާއިރާއެއްގަ އެންމެނަށްވެސް މައުލޫމާތު ހޯދާ ދިނުމުގެ ހައްގު. މީ އިންސާނީ ހައްގެއް. ކޮންމެ މީހަކަށްވެސް މި ދައުލަތުން ކުރާ ކޮންމެ ކަމަކާ ބެހޭ ގޮތުން ވެސް މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގެއް ވާތީވެ މިކަން މިހެން މިއޮންނަނީ. ދެން މި ގާނޫނު ހެދިފަ މިއޮންނަނީ މި ހައްގު އެންމެނަށްވެސް ކަށަވަރު ކޮށްދޭނެ އިންތިޒާމުތައް ކަނޑައަޅަން ވެގެން. އެގޮތުން މި ބުނަނީ ދައުލަތުގެ އިދާރާއެއްގަ ގެންގުޅެ ބަލަހައްޓާ ކޮންމެ މައުލޫމާތެއް އެއީ އިސްތިސްނާ ވަރަށް ވަކި ހަނި ދާއިރާތަކަކަށް ނުފެތޭ ކޮންމެ މައުލޫމާތެއް ވެސް ހަމަ ކޮންމެ މީހަކަށް ވެސް ލިބެން ޖެހޭނެ ވަރަށް ފުޅާ ދާއިރާއެއްގަ. ދެން އޭގެ އިތުރުން އިދާރާތަކުން އަމިއްލަ އިސްނެގުމަށް ވެސް އެބަ ޖެހޭ މަދުވެގެން އަހަރަކު އެއްފަހަރު ބައެއް ކަހަލަ މައުލޫމާތުތައް ހާމަ ކޮށްފަ ބަހައްޓަން. އެކަމަކު ދެރަ ކަމަކީ މީގަ މިހިރަ ގިނަ ކަންކަން މިއަދާ ހަމަޔަށް އައިރުވެސް ނުވެފަ އޮތްކަން. މީގެ ތެރެއިން އެއްކަމަކީ މި ގާނޫނު 2 އަހަރު ވުޖޫދަށް އައި ކަމުގަ ވީ ނަމަވެސް، ގާތްގަނޑަކަށް އެ ފުރަތަމަ 5 އަހަރު ދުވަސް ތެރޭގަ އިންފޮމޭޝަން ކޮމިޝަނަރުގެ އޮފީސް، އެއީ މި ގާނޫނު ތަންފީޒު ކުރަން ކަނޑައަޅާފަ އިންނަ އެ އޮފީސް، ގާތްގަނޑަކަށް ހަމަ އެއްވެސް ވަރަކަށް މި ގާނޫނުގަ ހުރި ކަންކަން ތަންފީޒު ކުރެވިފަކާ ނުވޭ. ބައެއް އިދާރާތަކުގަ އިންފޮމޭޝަން އޮފިސަރުން އައްޔަން ކުރުމާ، ރިވިއު ކޮމިޓީއެއް ހަމަޖެއްސުން ކަހަލަ ކަންކަން ކުރެވިފަ ހުރި ނަމަވެސް، އިންފޮމޭޝަން ކޮމިޝަނަރުގެ އޮފީހަށް ދީފަ އޮންނަ އެންމެ ބޮޑު މަސްއޫލިއްޔަތު ކަމަށްވާ މި މައުލޫމާތު ހޯދަން އެދޭ ފަރާތްތަކުގެ އިލްތިމާސްތަކާ ޝަކުވާ ހުޅުވާލެވިގެން ބޭއްވޭ އަޑުއެހުންތަކުގަ ބެލުން މީ އެއްވެސް ވަރަކަށް ހަމަ 2019 ވަނަ އަހަރާ ޖެހެންދެން ވެސް އެއްވެސް ވަރަކަށް ހިނގާފަކާ ނުވޭ. މިކަމުގެ ސަބަބުން ދައުލަތުގެ ގިނަ އިދާރާތަކަށް އައިމަން މި މަސައްކަތް ފެށިއިރުގަ މި ގާނޫނަށްވެސް މި ހައްގަށްވެސް އަހުލުވެރި ވެފަކާ ނެތް. ދެން މި ޒިންމާދާރު ވެބްސައިޓުން ބަލާލާ އިރު، ހަމަ މި ގާނޫނުގެ ތެރެއިން މައުލޫމާތު ހޯދާ ދެނެގަތުމަށްޓަކާ އެކި މުއައްސަސާތަކުން މައުލޫމާތު ހޯދަމުން ގޮސް، މިހާތަނަށް އައިސް އޮތް ހިސާބު ކޮންމެސް ވަރަކަށް ފެންނަން އެބަހުރި ތަފާސް ހިސާބު. އޭގެ ތެރޭގަ ގާނޫނު ހަދާ މަޖިލިހުން ވަރަށް މުހިއްމު ކުރިއެރުންތަކެއް ލިބިފައި އޮތްކަމަށް އެބަ ފާހަގަވޭ. މި އައިމަން ހައްދަވާފައި ރިވިއުއިން. އެއާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް ހިއްސާކޮށްދެއްވާނެތަ؟ އައިމަން އެސޯސިއޭޝަން ފޯ ޑިމޮކްރަސީ އިން ދަ މޯލްޑިވްސް ކިޔާ މަދަނީ ޖަމިއްޔާއަކާ ގުޅިގެން ފާއިތުވި 2 އަހަރު ދުވަހު މިދިޔައީ މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ މި ދާއިރާގަ ހުރި އެކި ކަހަލަ ކަންކަން އަނެއް ދިރާސާ ކުރަމުން. އޭގެ ތެރެއިން އެއް އެ ދިރާސާގަ މި ބަލާލީ ސީދާ ގާނޫނުގެ 37 ވަނަ މާއްދާ. އެއީ އަމިއްލަ އިސްނެގުމަށް ދައުލަތުގެ އިދާރާތަކުން ހާމަކޮށްފަ ހުންނަންޖެހޭ މައުލޫމާތުތައް އިދާރާތަކުން ހާމަ ކުރޭތޯ، ހާމަ ކުރާ ނަމަ ކުރަނީ ކިހިނެއްތޯ، ރަނގަޅަށްތޯ ހުރީ މިގޮތަށް ބަލާލަން ދިރާސާއެއް ކުރިއިރުގަ ފާހަގަވީ ގިނަ އިދާރާތަކުން އަދިވެސް މި މައުލޫމާތު ހާމަ ނުކުރާކަން. ދެން ތި ފާހަގަކުރީ ރައްޔިތުންގެ މަޖިލީހުން ކޮންމެސް ވަރެއްގެ ކުރިއެރުންތަކެއް މިހާރު ވަނީ ހޯދިފަ. ފުރަތަމައިނުން ދިރާސާ ފެށިއިރުގަ ރައްޔިތުންގެ މަޖިލީހުން ވެސް މާ ގިނަ މައުލޫމާތު ހާމަކޮށްފަކާއެއް ނުވޭ. އެހެން ނަމަވެސް، އައިމަންއާ މި ޖަމިއްޔާގެ އެހެން ފަރާތްތަކާ އަދި އެހެން މަދަނީ ޖަމިއްޔާތަކުން ވެސް ވަކާލާތު ކޮށްގެން އިދާރާތަކުން މި މައުލޫމާތު ހާމަ ކުރާ މިންވަރު އިތުރު ކުރަން ކުރެވުނު މަސައްކަތުން ނެރެވުނު މުހިއްމު އެއް ނަތީޖާ އެއީ އަސްލު މި ރައްޔިތުންގެ މަޖިލީހުން މި މައުލޫމާތު ހާމަ ކުރާ މިންވަރު އިތުރުވުން. ދެން އަދި އޭގެ އިތުރަށް ފާހަގަކޮށްލަން ޖެހޭ ރައްޔިތުންގެ މަޖިލީހުން ވެސް އަސްލު ޕޮލިޓިކަލް ވިލްއެއް އޮތް މި މައުލޫމާތު ހާމަ ކުރަން، މައުލޫމާތު ހާމަ ކުރަން ބޭނުން ވެފަ އެ ފަރާތުން ވެސް، އެ ފަރާތްތަކުގެ އިސް ވެރިން ވެސް ހުރި. ދެން މި އެއާ ހިލާފަށް، ރައްޔިތުންގެ މަޖިލީހާ ހިލާފަށް ދައުލަތުގެ އެހެން ބޮޑެތި އިދާރާތައް، މުހިއްމު އިދާރާތައް، މިސާލަކަށް މިނިސްޓްރީތައް، މިގޮތަށް ރައްޔިތުންގެ މަޖިލީސް ހެން މައުލޫމާތު ހާމަ ކުރަން އޮތް ޕޮލިޓިކަލް ވިލް ދަށްވަނީ ކީއްވެތޯ ވެސް ސުވާލު އުފެދޭ. އައިމަންގެ ބޮލަށް އަންނަނީ ރައްޔިތުންގެ މަޖިލީސް، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ސީދާ ރައްޔިތުންނަށް ޖަވާބުދާރީ ވާން ޖެހޭ ހެން މިނިސްޓްރީތަކުގެ އިސްވެރިން ޖަވާބުދާރީ ވާން ނުޖެހޭތީވެ، މި މައުލޫމާތު ހިފަހައްޓައިގެން ގެންގުޅުމުގެ ސަގާފަތް ދެމެހެއްޓުމަށް ބާރު ލިބިގެން ދާތަން ފާހަގަކުރެވޭ. ކީއްވެގެންބާ މުއައްސަސާތަކުގެ ވެރިންނަށް މުއައްސަސާތަކުގަ ކުރާ މަސައްކަތުގެ މައުލޫމާތު ރައްޔިތުންނަށް ހިއްސާ ކުރަން ނުޖެހޭ ކަމަށް ގަބޫލު ކުރެވެނީ ކީއްވެގެންބާ؟ އެއީ ކޮންމެ ގޮތެއް ވިޔަސް އެ މީހުންނަކީ ވެސް ހަމަ ދައުލަތުގެ އެ ވަޒީފާގަ ރައްޔިތުންގެ ހިދުމަތުގަ މަސައްކަތްކުރަން މަސައްކަތްތަކެއް ހަވާލުކޮށްފަ ތިބޭ ބައެއް. އެ މީހުން ކުރާ މަސައްކަތްތައް ރައްޔިތުންނާ ހިއްސާ ކުރުމަކީ ވެސް އެ މީހުންގެ މަސްއޫލިއްޔަތަކަށް ވާނެ. ހަމަ ގާނޫނުގެ ތެރެއިން ވެސް. އެއީ ގާނޫނު މި ބުނަނީ އުސޫލެއްގެ ގޮތުން މައުލޫމާތު ހިއްސާ ކުރަން، މި މައުލޫމާތު ހާމަ ކުރުމަކީ އެންމެ ހެޔޮ ގޮތް ކަމަށް. އެހެންވީމަ، ކީއްވެބާ މި މައުލޫމާތު ސިއްރު ކުރުން ނޫނިޔާ މި ނުދިނުމަށް ހިފުމުގެ ސަގާފަތެއް މުއައްސަސާތަކުން ފެންނަނީ؟ އައިމަން ގަބޫލުކުރާ ގޮތުގަ ދައުލަތުގެ އިދާރާގެ އިސް ވެރިންނަށް މައުލޫމާތު ހާމަ ކުރުމަކީ ކުރަން ޖެހޭ ކަމެއްކަން، އަދި ގާނޫނަކުން ލާޒިމް ކުރާ ކަމެއްކަން ވެސް ނޭނގެނީ ކިއެއް ނޫން. އެމީހުންނަށް ހަމަ ކަނޑައެޅިގެން އިނގޭ. އެކަމަކުވެސް މައުލޫމާތު ސިއްރުކުރަން ބޭނުންވަނީ އެއީ އިދާރާތަކުގަ މި ކުރާ ކަންކަމާ، އިދާރާތަކުން ނެރެވޭ ނަތީޖާތައް، އެއީ އެންމެ ރަނގަޅު ނަތީޖާތަކަކަށް ނުވާތީވެ، އަދި އެ ހާމަ ކުރަން ޖެހޭ މައުލޫމާތުތައް ހާމަ ކޮށްފިއްޔާމުން ރައްޔިތުންނަށް އިނގިގެން ދާނެތީވެ، އެ އިދާރާތަކުގަ ހިނގާ ކަންކަން. މިސާލަކަށް އިދާރާގެ ބަޖެޓު ކަނޑައަޅާފަ އޮންނަ ގޮތާ، ބަޖެޓުން ކުރެވުނު ހަރަދުތަކާ، މިކަހަލަ ކަންކަން އަމިއްލަ އިސްނެގުމަށް ހާމަކުރަން ވެސް ލާޒިމް ކޮށްފަ މި އޮންނަނީ. އެކަމު އެކަންކަން ވެސް ހާމަ ނުކުރަނީ ހަމަ އެ އިދާރާތަކުން މިކަންކަން ސިއްރުކޮށްގެން ނުރަނގަޅު ގޮތުގަ ފައިސާ ވެސް ބޭނުން ކޮށްގެން، މި ކޮރަޕްޝަންގެ އަމަލުތައް ވެސް ސިއްރު ކުރެވޭނީ އެހެންވެގެން ކަމަށް ވާތީވެ. މި ގާނޫނުން ވަރަށް ސާފުކޮށް އަސްލު އެބަ އިނގޭ ދައުލަތުގެ އިދާރާތަކާ އަދި ސަރުކާރުގެ ކުންފުނިތައް ވެސް ސީދާ ކުންފުނި އެ ބަސް ނެތަސް، ދައުލަތުގެ މަސްއޫލިއްޔަތެއް އަދާ ކުރާ ކޮންމެ ތަނެއް، ދައުލަތުގެ ބަޖެޓުން ހިންގާ އަދި ބަޖެޓުން އެހީ ލިބިގެން ހިންގާ ކޮންމެ ތަނެއް ހިމެނޭތީވެ، ސަރުކާރުގެ ގިނަ ކުންފުނިތައް ވެސް މީގެ ތެރެއަށް ވަންނާނެ. އެހެންނަމަވެސް، މި ކުންފުނިތަކުގެ އިސްވެރިން ވެސް ހަމަ ވަރަށް ގަދަޔަށް ކޯޓުތަކަށް ގޮސްގެން، ސުޕްރީމް ކޯޓާ ހިސާބަށް ގޮސްގެން އެބަ ތަޅާ ފޮޅާ މި މައުލޫމާތު ވީހާވެސް ސިއްރުކޮށްގެން ގެންގުޅެވޭނެ ވަރަކަށް ގެންގުޅެން. އެއީ ހަމަ އެ އިދާރާތަކުގަ ކުރާ މަސައްކަތް ރައްޔިތުންނާ ހިސާބަށް ނުގެންގޮސް ވޭތޯ ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ކުރަން. އެހެންވީމަ، މި މައުލޫމާތު ހިފަހައްޓާ ނުދިނުމަށް މަސައްކަތް ކުރުމަކީ، އޭގެ ފަހަތުގަ ގޯސްތަކެއް އުޅޭ ކަމެއް ކަމަށްތާ މި ފާހަގަވެގެން ދިޔައީ. އެއީ، މިހާރު މުއައްސަސާއަކާ ހަވާލުވެގެން ހުންނަ ވެރިޔަކު ނޫނީ އެ ތަނުގެ މުވައްޒަފުން ކުރާ މަސައްކަތް ސިއްރު ކުރަން، ރައްޔިތުންނަށް ސިއްރު ކުރަން މަސައްކަތް ކުރަން ޖެހޭނެ ސަބަބެއް ކީއްވެބާއޭ އޮންނަންވީ؟ އެހެންވީމަ، ތީ ވަރަށް ކަންބޮޑުވާން ޖެހޭ ކަހަލަ ހޯދުމެއް ކަންނޭނގެ، ނޫނީ އޮބްޒަވޭޝަނެއް ކަންނޭނގެ. އެއީ ނުދޭންވީ ސަބަބެއް އަސްލު ނެތް. މިހާރު ސިއްރު ކުރާ މައުލޫމާތު ހުންނާނެތާ، ސިއްރު ކުރެވޭ ގޮތަށް ގާނޫނުން ކަނޑައެޅިގެން ވަކި އިމެއްގެ ތެރޭގަ. އެހެންވީމަ، އުސޫލެއްގެ ގޮތުން ތަނެއްގެ ހިންގުމާ ގުޅޭ ކަންކަން ނޫނީ ބަޖެޓް ހިނގާ ކަންކަން ސާފުނުވާ ގޮތަށް މި ހިފެހެއްޓުމަކީ އޭގެ ޒާތުގަ އެ އަމަލުގެ ތެރެއިން ވެސް ގޯހެއްކަން ސާބިތުވާ ކަހަލަ ކަމެއް ނޫންތޯ؟ އަސްލު ހަގީގަތުގަ އެ އިދާރާތަކުން މައުލޫމާތު ހިފަހައްޓަން އެވަރަށް އެ ކުރާ މަސައްކަތުން ވެސް ވަރަށް ބޮޑަށް ދޭހަވެގެން ދޭ އިދާރާތަކުން އެ މައުލޫމާތު ސިއްރު ކުރަން އެ އުޅޭ ސަބަބު އައިމަންއަށް ފެންނަ ގޮތުގަ. އެއީ އައިމަން މިސާލަކަށް މި އެދެނީކީއެއް މާކަ ބޮޑު އުނދަގޫ މައުލޫމާތަކަށް ނޫން. އަދި އެންމެ ގަދަޔަށް، އެންމެ ގިނައިން އައިމަން އެދިފަ ހުންނާނީ ދައުލަތުގެ އިދާރާތަކުން އަމިއްލަ އިސްނެގުމަށް ހާމަ ކުރަން ޖެހޭ މައުލޫމާތަށް. މިސާލަކަށް، އަނެއް ބަޖެޓުގެ މައުލޫމާތު، އަނެއް މުސާރައިގެ މައުލޫމާތު، އިދާރާތަކުން ނިންމާ ނިންމުންތަކުގެ މައުލޫމާތު، މިކަހަލަ މައުލޫމާތު ވެސް ހާމަ ނުކުރާން ވެގެން އެބަ ގޮއްސަ އެބަހުރި ކޯޓުން، ސުޕްރީމް ކޯޓާ ހިސާބަށް. ގާނޫނުން އަމިއްލަ އިސްނެގުމަށް މި މައުލޫމާތު ހާމަ ކުރަން ޖެހޭނެ ބުނެފަ އޮންނަ އިރު ވެސް އެބަ ދެކޮޅު ހަދާ މި މައުލޫމާތު ނުދޭން. އެކި ގޮތްގޮތް، އެކި ކަހަލަ ހުއްޖަތް އެބަ ދައްކާ މި މައުލޫމާތު ދޭކަށް ނުޖެހޭނެ، ތިމަންނަމެން މި ގާނޫނުގެ ތެރެއަކަށް ނުފެތޭނެ، ތީ ހަމަ އެއްވެސް ވަރަކަށް ތި މައުލޫމާތު ހާމަކޮށްފިޔާމުން ތިމަންނަމެންނަށް އިޔާދަ ނުކުރެވޭނެ ވަރުގެ ބޮޑެތި ގެއްލުން ވާނެ. މިކަހަލަ ވާހަކަ އެބަ ދައްކާ މި މައުލޫމާތު ނުދޭން ވެގެން. ދެން މިހާރު މިހިސާބަށް ވާހަކަ އައިމަ ދެން ހިތަށް އެރީ މި ސުވާލު ކޮށްލަން. ހުޅުވިފައިވާ ސަރުކާރެއް އޮތުމުގެ މާނަޔަކީ އަދި މަގްސަދާ ގުޅޭގޮތުން އައިމަންގެ ހިޔާލަކީ ކޮބާތޯ؟ އެއީ މިހާރު ދެކެވުނު ވާހަކައިން ވަރަށް ސާފުވޭ، ވަރަށް ގިނަ މަސައްކަތްތަކެއް އައިމަންއަށް ކުރެއްވިއްޖެ. މި މައުލޫމާތު ހޯދާ ދެނެގަތުމަށް އަދި މިހާތަނަށް ދިވެއްސަކު، މި ދިވެހި ރައްޔިތަކު މިކަމުގަ ޝާމިލް ނުވާވަރަށް އައިމަން މިކަމުގަ އިސްވެ، ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާ، އެކި ޖަމިއްޔާތަކާ ގުޅިގެން އަދި އެހެން މިކަހަލަ ކަންކަމުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކާ ގުޅިގެން ވަރަށް ބޮޑެތި ކާމިޔާބީއެއް ދެން އަޅުން ބުނާނީ މި ލިބިފަ މި އޮތް މި މަސައްކަތުގެ ތެރެއިން. އެހެންވީމަ، އަސްލު މި އާރްޓީއައި ގާނޫނު ނޫނިޔާ މައުލޫމާތު ހޯދާ ދެނެގަތުމުގެ ގާނޫނަކީ ހުޅުވިފައިވާ ސަރުކާރެއް އޮތުމަށް ބާރުއަޅާ ގާނޫނެއްތާ؟ އެހެންވީމަ، އަނެއްކާވެސް މި ސުވާލަށް ތަކުރާރު ކޮށްލާނަން. އޭގެ މާނަޔާ މަގްސަދާ ގުޅޭގޮތުން އައިމަންގެ ހިޔާލަކީ ކޮބާތޯ؟ ހުޅުވިފައިވާ ސަރުކާރެއް އަސްލު މުހިއްމުވާ ސަބަބަކީ، ދައުލަތެއްގެ އިދާރާތަކާ، ދައުލަތުގެ އިދާރާތަކުގެ އިސް ވެރިން ހަގީގަތުގަ މި ހުންނަ ސަބަބަކީ ރައްޔިތުންނަށް ހިދުމަތްކޮށްދިނުން. މި އިދާރާތަކަށް އިސް ވެރިން އިންތިހާބު ކުރަނީ ސީދާ ދިވެހި ރައްޔިތުން. އިދާރާތައް ހިންގަން މި ދޭ ފައިސާއަކީ ދިވެހި ރައްޔިތުންގެ ފައިސާ. އެހެންވީމަ، ދިވެހި ރައްޔިތުން އިންތިހާބު ކުރާ ފަރާތްތަކާ، ދިވެހި ރައްޔިތުންގެ ފައިސާއިން މި ހިންގާ އިދާރާތަކުން ކުރާ ކޮންމެ ކަމެއް ދިވެހި ރައްޔިތުންނަށް އެބަ ޖެހޭ ވަރަށް ސާފުކޮށް އިނގެން. އަދި އިދާރާތަކުން އެކަން ހާމަކުރަން ބޭނުން ނުވިޔަސް، ދިވެހި ރައްޔިތުންނަށް އެކަންކަން ހޯދާ އޮޅުންފިލުވުމުގެ ހައްގު ކޮންމެ މީހަކަށްވެސް، ހަމައެކަނި ދިވެހި ރައްޔިތުންނަކަށްވެސް ނޫން، ކޮންމެ މީހަކަށްވެސް ލިބިގެން ވޭ. އެހެންވީމަ، ހުޅުވިފައިވާ ސަރުކާރެއް އޮންނަން މި ޖެހެނީ ވީހާވެސް ފަސޭހައިން، ވީހާވެސް ހާމަކަން ބޮޑު ގޮތެއްގަ ދައުލަތް ހިންގަން. މީ އަހަރުމެން ރައްޔިތުން އެމީހުންނަށް ދޭ ބާރުތަކެއް، އެމީހުންނަށް ހަވާލު ކުރާ ޒިންމާތަކެއް. އެމީހުން މި ބޭނުން ކުރަނީ، މި މީހުން އަދާ ކުރަނީ ރަނގަޅަށްތޯ ބަލަން އަހަރުމެން އެބަ ޖެހޭ. އަދި އަހަރުމެންނަށް އެ މައުލޫމާތު ލިބުމަކީ އަހަރުމެންގެ ހައްގެއް. އެހެންވީމަ، ހުޅުވާލެވިގެން ހިންގޭ ސަރުކާރެއް މުހިއްމުވާނެ. މި ރާއްޖޭގަ ދެން ދިމާވާ އަނެއް މައްސަލަޔަކީ މުއައްސަސާތަކަށް މައުލޫމާތު ހޯދަން އެދި ނޫނީ ހަމަ ފޮނުވާ މުއާމަލާތަކަށް ވެސް ޖަވާބު ލިބުމުގަ ވަރަށް ގިނަ މައްސަލަތަކެއް ހުރޭ. ވަރަށް ފަހުން ހުމޭ މި ކުޑަ ޕޯލްއެއް ހަދާލިން ޓްވިޓަރގަ، އެކްސްގަ. އޭގަ މި އެހީ، ރައީސް އޮފީހަށް ސިޓީއެއް ފޮނުވައިގެން ނޫނީ މުއާމަލާތެއް ކޮށްގެން ހަބަރެއް ނުވި މީހުން އެބަ ތިބިތޯ، އަދި އެފަދަ ތަޖުރިބާއެއް ކުރި މީހަކު ދަންނަ މީހުން އެބަ ތިބިތޯ. ދެން މިއަށް މާބޮޑު އިޖާބައެއް ނުލިބޭ. އެކަމް ގާތްގަނޑަކަށް 27 މީހަކު ވޯޓު ލީ އިރު، 44% މީހުން އިނީ ބުނެފަ، އެމީހުންނަށް އިނގެޔޭ ހަބަރެއް ނުވާ، މިގޮތަށް ސިޓީއެއް ފޮނުވައިގެން ހަބަރު ނުވާ މީހަކު. ދެން ގާތްގަނޑަކަށް 30% ބުނެފަ އެބަހުރި އެމީހުންގެ އަމިއްލަ ތަޖުރިބާ ވެސް އެބަހުއްޓޭ ރައީސް އޮފީހަށް ސިޓީއެއް ފޮނުވައިގެން ނޫނީ ކޮންމެސް މުއާމަލާތެއް ކޮށްގެން ހަބަރެއް ނުވާ. އެހެންވީމަ، މީ ހަމައެކަނި ރައީސް އޮފީހަށް ސިޓީ ފޮނުވައިގެން ދިމާވާ މައްސަލައެއް ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. އެކަމު މީވެސް ހަމަ މި މައުލޫމާތު ހޯދުމާ އަނެއް މުއާމަލާތެއް ދައުލަތުގެ މުއައްސަސާއަކާ ކުރަން މި ރައްޔިތަކު ނޫނިޔާ މީހަކު ކުރާ މަސައްކަތަކަށް އިޖާބަ ނުލިބިދާ ވާހަކަ މީ. އެހެންވީމަ އަދި މައުލޫމާތެއް ހޯދަން އުޅޭ މީހަކަށް ދަތިވުމަކީ ވެސް ހަމަ ވަރަށް އާއްމު ކަމަކަށް ވާނެ ކަމަށް ގަބޫލު ކުރެވެނީ. މިހެން ކަން ހިނގާދާތީ. މިއާ ދޭތެރޭ ކީކޭތޯ އައިމަން؟ ތީ އަސްލު ވަރަށް ކަންބޮޑުވާ ކަމެއް. ދައުލަތުގެ އިދާރާތަކުން މައުލޫމާތަކަށް އެދެން ނޫނިޔާމު އިދާރާތަކުން އެއްވެސް ކަހަލަ މުއާމަލާތެއް ކުރަން މި ކުރަން ޖެހޭ މަސައްކަތް އަސްލު ވަރަށް ވެސް ކަންބޮޑުވޭ. ހުމޭ ތި ފާހަގަކުރީ، އަނެއް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން މުއާމަލާތެއް ހޯދަން އެދުނު ފަރާތްތަކުގެ ވާހަކަ. މީގެ މަޖާ ތަންކޮޅަކީ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާގެ އެންގުމެއް އޮންނާނެ ކޮންމެ އިދާރާއަކުން، ކޮންމެ ދައުލަތުގެ އިދާރާއަކުން ވެސް އެ އިދާރާއަކުން، އެ އިދާރާއަކަށް ލިބޭ މި މުއާމަލާތްތަކަށް ޖަވާބުދާރީ ވާނެ މިންގަނޑެއް ކަނޑައަޅާ އެކަން އަނެއް އެ އިދާރާގެ ސަރވިސް ޗާޓާގަ ޝާއިޢު ކުރަންވާނެ ކިޔާފަ އޮންނަ ރައީސުލްޖުމްހޫރިއްޔާގެ އެންގުމެއް އޮންނާނެ މިހާރު ޝާއިޢު ކޮށްފަ. ދެން އައިމަންމެންގެ ވެސް ތަޖުރިބާގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް ވަކިން ހާއްސަކޮށް ހަމަ ފާހަގަ ކޮށްލަން ޖެހޭ މައުލޫމާތު ހޯދަން ވަރަށް އުނދަގޫ. އަދި އަމިއްލަ އިސްނެގުމަށް މައުލޫމާތު ހާމަ ކުރަން މި ވަކާލާތު ކުރުމުން ވެސް އެންމެ އެދެވޭ ނަތީޖާއެއް ނުނެރެވުނު އެއް އިދާރާ އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް. ދެން އޭގެ ފާހަގަ ކޮށްލަން ޖެހެނީ ހަމަ ޕޮލިޓިކަލް ވިލް އަނެއްކާވެސް މީ ހަމަ ވަރަށް ބޮޑަށް ހިފޭއްޓުމުގެ މައުލޫމާތު ހިފަހައްޓާ ސިއްރުކޮށްގެން ގެންގުޅުމުގެ ސަގާފަތެއް އެބަ އޮތް އިދާރާތަކުގަ މި ހަރުލާފަ. މީ ހަމަ ރަސްކަމުގެ ޒަމާނުން މި މައުމޫނުގެ 30 އަހަރުގެ އެ ޒަމާނުގެ ހަމަ އަސަރުތައް އަދިވެސް މި ފެންނަމުން މި ދަނީ ދައުލަތުގެ އިދާރާތަކުގަ މައުލޫމާތު ހިފޭއްޓުމުގެ މި ސަގާފަތް އަދިވެސް. ދެން މިހާރު މި ސަގާފަތަށް ކޮންމެސް ބަދަލެއް ގެނައުމަށް ވަރަށް ބޮޑު މަސައްކަތެއް ގައިމުވެސް އައިމަންއަށް ކުރެވިއްޖެ ކަމަށް ހުމޭ ގަބޫލު ކުރަނީ. އިރާދަކުރެއްވިއްޔާ އައިމަން ކަހަލަ އެހެން ޒުވާނުންތަކެއް ވެސް މިކަމުގަ އިސްނަގައިގެން ކުރިއަށް ނުކުންނާނެ ކަމަށް ގަބޫލު ކުރަނީ. އަދި ހުޅުވިފައިވާ ސަރުކާރެއް އޮތީމާ ރައްޔިތުންނަށް އޭގެން ލިބޭނެ މަންފާތައް ފެންނާނީ އެ ދުވަސް ހޯދުނީމަ ކަމަށް ގަބޫލު ކުރެވެނީ. މިހާ ހިސާބުން މި ވާހަކަކޮޅު ނިންމާލާފަ ވަކިވެލާނަން އައިމަން. އަހަރެންގެ އުއްމީދަކީ އެހުންތެރިންނަށް ކަމުދާ އަދި ބޭނުންތެރި މައުލޫމާތުކޮޅެއް މިއަދު ހިއްސާ ކުރެވިއްޖެ ކަމަށް. ދިވެހި މި ވެށީގަ ބައިވެރިވެދެއްވީތީ އަދިވެސް އެއްފަހަރު އައިމަންއަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދިވެހި މި ވެށީގެ އިތުރު ވާހަކަތަކާ ޚިޔާލުތަކާއެކު ބައްދަލުވުމުގެ އުއްމީދުގަ ބާއްޖަވެރި، އަމާން އަދި ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން.